고추기름을 위에 살짝 한번 좀 얹었어야 되는데 빼먹었는데 고추기름도 밑에 있잖아요. 위에도 한번 얹어야 돼. 밑에 피가 나는데 위에도 피나게 하려고요? 네, 위에도 한번 얹어줘야 되거든요. 송정훈 셰프님이 축하를 하거나 특별한 기념일일 때 이 초를 네. 꼭 이제 켜주더라고요. 저도 좀 들렸습니다. 송정훈 셰프님. 예, 예. 손정은 셰프는 초를 이렇게 갖고 다니시는구나. 예, 예. 혹시나 고추기름을. 고추기름은 어디에? 안 하는 게 낫지 않았어요? 아이고 왜? 고추기름을 그렇게 막 좋아하지 않는데요. 저주의 계획 아니에요? 저는 약간 이 육회가 포케에서 이렇게 참치 그렇네. 그리고 이제 그 위에 두부 크림은 이렇게 아보카도 잘 익은 그걸 받을 수도 있어. 그래서 이렇게 햇살 좋은 캘리포니아에서 먹는 포케 왜 그러는 거예요 도대체? 햇살 좋은 캘리포니아를 연상하게 된다.